దేవుని కృపలో ఇది ఉల్లిపాయ చెట్టు. దేవుని కృపలో విరబూసిన టమాటాలు ఎన్ని కాయలు ఉన్నాయో. దేవుని కృపలో మన ఆంధ్ర గోంగూర, కాకరకాయలు చక్కగా చిన్న పందిరేసి పెట్టాను. చాలా కాయలు కాసింది. ఇదిగో బొప్ప చెట్టు, ఇది పచ్చిమిరకాయ చెట్టు, ఇది నిమ్మ చెట్టు, కీర దోసకాయలు. ఇవి చిన్న మొక్కలు, 5 రోజులు అవుతుంది పెట్టి. దేవుని కృపలో కొత్తిమీర పోసాను, రాత్రి పోసాను. మన స్తోత్రార్హుడ చర్చి ఆవరణంలో కాసిన కూరగాయలు. ఇది కరేపాకు.